자, K8 실물을 살펴볼 텐데요. 앞모습 같은 경우는 자, 이 램프가 그랜저보다는 좀 덜 부담스러운 것 같아요. 그랜저 부담스러운 분들은 좀 날 것 같고, 여기 하나 떨어져 있는 게 좀 특이하고, 이 아래쪽에도 이런 분위기가 있다는 거. 그리고 굉장히 차가 길고 K7보다 엄청 커졌습니다. 그리고 트렁크 열어보면 트렁크도 굉장히 넓어요. 넓고 전동 트렁크가 있고, 이쪽에 무늬가 있고, 이 심지어 배기 파이프 여기에도 무늬가 있거든요. 여기는 막혀 있습니다. 뒷좌석 넓이는 이 정도. 운전을 딱 앉으면 내 본인 라인이 내 눈에 보여요. 보통의 자동차는 보닛이 안 보이잖아요. 이렇게. 근데 이 차는 보닛의 양쪽이 튀어나와서 내가 정말 특별한 걸 타고 있어. 나는 되게 비싼, 되게 고급차를 타고 있다. 이런 거를 이 운전자가 항상 느끼게끔 만들어놨습니다. 그리고 아까 하셨던 게 간단한 자, 끊기가 뭐하니까 바깥으로 가보면 좀 저기도 있습니다. 시장 보면 여기도 리뷰를 하고 있구나. 안에 디자인은 저 성인인데요. 저 성인인데요. 이렇게 맞춰도? 너무 많이. 그럼 선택도 해봐봐요. 제가 너무 심하게. 아우! 사람이 들어가 있어.